އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު މިއަދު އޮތީ އަޅުގަނޑުމެން އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުގަ އަޅުގަނޑުމެން ތިބިއިރު ތިބި ކަހަލަ ގޮތަކަށް ގާތްގަނޑަކަށް އިނގޭތޯ. އެ އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތު މިހާރު އަޅުގަނޑުމެން އަމިއްލައަކަށް ނުއެއް ނިންމާ. އަޅުގަނޑުމެން ނިންމަނީ އިންޑިއާއާ މަޝްވަރާ ކޮށްފަ. އެއީ އަޅުގަނޑުމެން މި ބައިނަލްއަގްވާމީ މުއާހަދާގަ ސޮއިކުރި ކަމަށް ވިޔަސް، އަދި އެހެން ތަނެއްގަ އަޅުގަނޑުމެން ވޯޓެއް ދިން ކަމަށް ވިޔަސް، އަދި އެހެން ގައުމަކަށް ގުޅުން ގާއިމް ކުރުން ކަމަށް ވިޔަސް، ވަރަށް ބޮޑަށް ޚާރިޖީ ސިޔާސަތު ކޮންޓްރޯލް ކުރަނީ އިންޑިއާއިން ކަމަށް މިހާރު ބެލެވޭ. އެހެންވީމަ ރާއްޖޭގެ މިއަދުގެ ހާލަތު އޮތް ގޮތަކީ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުގަ ތިބިއިރު އައި ގޮތެއް. އެހެން މި ދަންނަވާލަން ޖެހޭ އިތުރު ސަބަބެއް ވެސް އެބަ އެއީ، އިނގިރޭސިން ހިމާޔަތުގަ ތިބިއިރުގަ ޑިފެންސް ވެސް ރާވަން ޖެހެނީ އިނގިރޭސިންނާ މަޝްވަރާ ކޮށްގެން. މިއަދު އަޅުގަނޑުމެންގެ ޑިފެންސް ވެސް ރާވަނީ އިންޑިއާ މަޝްވަރާ ކޮށްގެން. މިސާލަކަށް އަޅުގަނޑުމެންގެ މި ސަރުކާރު އައިފަހުން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ރާއްޖެއަށް އެއްވެސް އެހެން ގައުމެއްގެ މަނަވަރެއް ނުވަންނާނެ. އިނގޭތޯ؟ ޕާކިސްތާނު މަނަވަރެއް، ޗައިނާ މަނަވަރެއް، އެހެން ގައުމެއްގެ މަނަވަރެއް ނުވަންނާނެ. މުޅިން ވެސް ވަންނަނީ ހަމަ އިންޑިއާގެ މަނަވަރު. ދެއްތޯ؟ މީގެ މި އެނގޭ އެއްޗަކީ އިންޑިއާގެ ކޮންޓްރޯލް ރާއްޖޭގެ ކަނޑުތަކުގެ މައްޗަށް ދެން މިހާރު ހިނގައިފިކަން، ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަށް އެހެން ގައުމެއްގެ އުޅަނދެއް ނުވަދެވޭ. އިނގޭތޯ؟ މި ދެން ވަރަށް ދެރަ ކަމެއް ހަގީގަތުގަ އަޅުގަނޑުމެންނަކީ އިންޑިއަން އޯޝަންގަ ވަރަށް ބޮޑު ސަރަހައްދެއް އޮތީ ބައިކޮށްގެން ތިބެފައި. އެހެންވީމަ ވަރަށް ގިނަ އަދަދެއްގެ ކަނޑުގަ ދުއްވާ އެކި ބާވަތްތަކުގެ އުޅަނދުތައް ރާއްޖެ ހުރަސްކޮށް ދަތުރު ކުރާނެ. މި ޒަމާނުއްސުރެން ކުރަމުން އަންނަ ކަމެއް މިކަމަކީ. އެކަމަކު އަޅުގަނޑުމެންގެ ކަނޑު އެހެން ގައުމުތަކުގެ ކަނޑުގެ އުޅަނދުތަކަށް ހުރަސް ނުކުރެވޭ ގޮތަށް އަޅުގަނޑުމެންގެ ބަނދަރުތަކަށް ވަދެ ފެންދާ އެމީހުންނަށް ބޭނުންވާ އެއްޗެތި ސަޕޯޓް ނުލިބޭ ކަމަށް ވަންޏާ ވަރަށް ދެރަ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މި ފެންނަނީ އެ އަޅުގަނޑު ޚާރިޖީ ސިޔާސަތުގަ ޑިފެންސް ވެސް އެހެން ބަޔަކު ކޮންޓްރޯލް ކުރުން. އެހެންވީމަ ވަރަށް ކަންބޮޑުވާން ޖެހޭ ހިސާބަށް އެތެރެއަށް އިންޑިއާ ރާއްޖޭގަ މިހާރު ވަދެއްޖެ. އެބަ ހަމަ ރަނގަޅު ތަހުގީގެއް އެބަ ހިނގާ. ދެން އިންސާފަކީ އަބަދަކު ލިބޭ އެއްޗެއް ނޫން މި ދުނިޔެމަތީ. އިނގޭތޯ؟ އެތައް ބައިވަރު ކޭސްއެއް ދުނިޔޭގަ ހިނގާ ގޮއްސި، ރާއްޖޭގަ ހިނގާ ގޮއްސި، އެއަށް އިންސާފު ނުލިބޭ. އަޅުގަނޑު ހަމަ ބައިނަލްއަގްވާމީ މުޖްތަމަޢަށް ބަލާލާ ކަމަށް ވަންޏާ، އެމެރިކާގެ ރައީސް ކެނެޑީ މަގުމަތީގަ ރޯމާ ދުވާލު ބަޑިޖަހާ އަވަހާރަކޮށްލި އިނގޭތޯ. އެކަމަކު އެއްވެސް މީހަކަށް އަދަބެއް ނުދެވޭ އަދި މިހާ ހިސާބަށް ވެސް. އެއީ ދުނިޔޭގަ ވެސް، ދުނިޔެމަތީގެ އިންސާފު އޮންނަ ގޮތަކީ. އެހެން ވެގެން އާޚިރަތް ދުވަހު ވެސް އޮންނަނީ އިނގޭތޯ. އެކަމަކު އެހެންވީމަ މި ނަޝީދު ކޭސްގަ ވެސް މި ހުރިހާ އެންމެން ހޯދާ، ހުރިހާ އެންމެންނަށް އަދަބު ދެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަދި ނަޝީދު ކޭސްއެއް ނޫން، އެއްވެސް ކޭސްއެއްގަ، ރިލްވާން ކޭސްގަ، އަފްރާޝީމް ކޭސްގަ، އެއީ ކޮންމެ ސިޔާސީ ސަބަބުތަކެއް ހުރެގެން ވެސް ނޫން އެއީކީ. އެއީ އެކަން އޮންނަ ގޮތް އިނގޭތޯ. އެއީ ދުނިޔޭގަ އިންސާފު ލިބިދޭ ގޮތް. މުޅި އެއްކޮށް އިންސާފެއް ލިބޭ އިނގޭތޯ. އެ ކޮންމެސް ވަރެއް ވާނެ. އެހެން ނަޝީދު ކޭސްގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ކޮންމެސް ބަޔަކަށް ހުކުމް އިއްވޭނެ. އަދި ގިނަ ބަޔަކަށް ހުކުމް ނީއްވި އެމީހުން ހުކުމުން ސަލާމަތް ވެސް ވާނެ. އެކަމަކު ހަމަ އެކަށީގެންވާ ތަހުގީގެއް ކުރެވިއްޖެ. އަދި ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑަށް ހީވަނީ އަދި އިތުރު ކުށްތައް ވެސް އޭގެން ފަޅައިގެން ދާނެހެން. ދެން މިހާރު ޕްރޮސިކިއުޓަރ ޖެނެރަލް ދައްކަވާ ވާހަކަޔާ އަދި ފުލުހުން ދައްކާ ވާހަކަ އަޅުގަނޑަކަށް އެހާ ކަމަކު ނުދޭ. އެ އެބޭފުޅުން ދައްކާ ވާހަކައިން ހީވަނީ މުޅި މައްސަލައިގެ އެންމެ ފުނަށް ފީނާ، ހުރިހާ އެންމެން ހޯދާ، ހުރިހާ އެންމެންނަށް ހުކުމް އިއްވޭނެ ކަމަށް ވާހަކަ އެކަހަލަ ގޮތަކަށް މޭރުން ވާހަކަ ދައްކަނީ. އެއީ ވަރަށް ގޯސް ވާހަކައެއް ދައްކަނީ. ހަގީގަތުގަ އެހެންނެއް ނުވާނެ އެކަން. އާޚިރުގަ ކޯޓަކާ ހަމަޔަށް މައްސަލަ ދާއިރުގަ ކޯޓެއްގެ ފަނޑިޔާރު ބައްލަވާނީ ބޭރު ފުށުން ޝަރީއަތް ހިނގާނެ. އިނގޭތޯ؟ ތަހުގީގުގަ ބުނާ ފެންނަ ހުރިހާ މަންޒަރަކަށް ހުކުމެއް ނީއްވޭނެ އެއްވެސް ގައުމެއްގައި. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އެއްވެސް ކޭސްއެއްގަ އެންމެ ފުނަށް ފީނާ އެ ބުނާ ހުރިހާ އިންސާފެއް ހޯދޭނެ. އިނގޭތޯ؟ ދެން އަނެއް މިފަހަރު ޕްރޮސިކިއުޓަރ ޖެނެރަލްއާ ފުލުހުން ނަޝީދުގެ މައްސަލައިގަ ދެއްކި ވާހަކައިގަ ވާހަކައެއް އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާ ކަމަށް ވަންޏާ ދަންނަވާނީ. ދިވެހިރާއްޖޭގެ މި ކުށުގެ ވެށި އެއީ ވައްޓަން އޮތީ ގޭންގުތަކާ، ޑްރަގް ނެޓްވޯކްތަކާ، ދީނީ ގޮތުން ހައްދުފަހަނައެޅުމާ މި ހުރިހާ ކަމެއް ވެސް އައިސް ކުށުގެ ވެށީގެ ތެރޭގަ އޮތް. އޮތްއިރުގަ މިކަންކަން ހައްލުކުރާ ކަމަށް ވަންޏާމު، ޑިމޮކްރެޓިކް ވެއްޓެއްގަ މިކަން ހައްލުކުރާ ކަމަށް ވަންޏާމު، އެހެން ގައުމުތަކުގަ ހުންނަ ކަހަލަ ވަރުގަދަ ގާނޫނުތައް އަންނަން ޖެހޭނެ. ދެން މޮނިކޮން އެކްޓަކީ އަޅުގަނޑުމެން ގެނައި ހަމަ ވަރަށް ވަރުގަދަ ގާނޫނެއް. ގާނޫނަކީ ވަރަށް މި ޒަމާނަށް ވެސް ފެތޭ، ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ހިންގޭ ގާނޫނެއް ގާނޫނަކީ. އިނގޭތޯ؟ އެކަހަލަ ސްމާޓް ގާނޫނެއް ގެންނަން ޖެހޭ. ނުވަތަ އަޅުގަނޑުމެން ގެނެސްދޭ މޮނިކޮން އެކްޓަށް އަމަލު ކުރަން ޖެހޭ. މި ސަރުކާރު އައިފަހު އަދި މޮނިކޮން އެކްޓަކަށް އަމަލެއް ނުކުރޭ. ހަމަ މޮނިކޮން އެކްޓް ފާސްކޮށްފަ ބާއްވާފަ އޮތީ. ދެން ވެދާނެ ފަހަރެއްގަ މިބޭފުޅުން ވަރަށް ހަޖޫޖީ ގާނޫނެއް ގާނޫނަކީ. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު އެކަން ކުރަން ނުކެރުނު ކަމަށް ވެދާނެ ފަހަރެއްގަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ މޮނިކޮން އެކްޓް އަނބުރާ އެ އަމަލު ކުރަން ޖެހޭ. އަމަލު ކުރަން ފެށީމަ ރާއްޖޭ ކުށުގެ ވެއްޓަށް ބަދަލުވާނެ. އަދި ފުރަތަމަ މި ޔާމީނަށް ދެވުނު ހަމަލާޔާ ބެހޭ ގޮތުން އަޅުގަނޑު ދަންނަވާނީ މި މައްސަލަ ހަމަ ވަރަށް ފުރިހަމަޔަށް އަޅުގަނޑުމެން ތަހުގީގުކޮށް، އެކަމުގަ ބައިވެރިވާ ބައިވެރިންނަށް އަޅުގަނޑުމެން ގާނޫނީ އަދަބު ދޭން އޮންނާނެ. މި ސަރުކާރު އައިސް އެ ހުރިހާ އެންމެން ދޫކޮށްލީ. އެއީ ވަރަށް ގޯސްކޮށް ކުރި ކަމެއް. ކޮންމެ މީހަކު ރައީސުލްޖުމްހޫރިއްޔާ ހުރި ކަމަށް ވިޔަސް އެމީހާގެ ފުރާނަޔަށް ހަމަލާއެއް ދެވިއްޖިއްޔާ، އެއީ ދައުލަތުގެ އެންމެ މަތީ އިސް ވެރިޔާގެ ފުރާނަޔަށް ދެވޭ ހަމަލާއެއް. ކޮންމެ ޔާމީނަކަށް ދެވޭ ހަމަލާއެއް ނޫން. އެފަދަ ހަމަލާއެއްގަ ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކުން ތަހުގީގުކޮށް، ހުކުމް އިއްވީމަ، ދެން އަންނަ ސަރުކާރު އެއީ ގޯސްކަމެކޭ ކިޔާފަ ދޫކޮށްލުމީ ވަރަށް ނުބައި މެސެޖެއް. އެހެންވީމަ ނަޝީދުއަށް މިއަދު ތި ދެވުނު ހަމަލާ އިނގޭތޯ، ދެން އަންނަ ސަރުކާރުން އައިސް މީ ގޯސްކޮށް ކޮށްފައި ކަމެކޭ ދޫކޮށްލައިފިއްޔާމު، އެއީ ވަރަށް ނުބައި މެސެޖެއް ދެވެނީ. އެހެންވީމަ އެއީ ވަރަށް ގޯސްކޮށް ކުރި ކަމެއް ކަމަށް. އެކަން އެއްގޮތަކަށްވެސް ކޮށްގެން ނުވާނެ. އެއީ ދައުލަތުގެ އެންމެ މަތީ އިސް ވެރިޔާއަށް ހުންނަ މީހަކަށް އޭނަގެ ފުރާނަ ދުއްވާލުމަށް ހަމަލާއެއް ދިނުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ދެން އޮތީ މިހާރު ރައީސް ޔާމީނާ ބެހޭ ގޮތުން މިހާރު ހިނގާ ޝަރީއަތް ހިނގަނީ ކިހިނެއްތޯ؟ ސިޔާސީ މީހަކާ މެދުގަ ޝަރީއަތް ހިނގާއިރުގަ ސިޔާސީ ނުފޫޒު ވަންނާނެ. އެއްވެސް ޝައްކެއް ނެތް ކަމެއް. ޔާމީންގެ ޝަރީއަތުގެ ސިޔާސީ ނުފޫޒު ވަންތޯ؟ އޭގެ ވަރަށް ސާފު ހެއްކެއް ނޫންތޯ؟ ހުކުމް އިއްވަން ކާރިވެފަ އޮއްވާ ފަނޑިޔާރު ބަދަލުކުރި ކުރުން އެއީ ވަރަށް ސާފު ހެއްކެއް އިނގޭތޯ؟ ސިޔާސީ ނުފޫޒު ވަންނަ ކަމުގެ ވަރަށް ސާފު ހެއްކެއް. އެމަ ސިޔާސީ ނުފޫޒު ވަދެ އެއްވެސް ޝައްކެއް ނެތް. އެކަމަކު، ޔާމީން ކުރި އަމަލަކީ ގާނޫނު ގަބޫލު ކުރާ އަމަލެއް ނޫން. ރައީސުލްޖުމްހޫރިއްޔާ ހުންނަ މީހަކަށް އޭނަގެ އެކައުންޓަށް ފައިސާ ޖަމާއެއް ނުކުރެވޭނެ. އެއްވެސް ގޮތަކަށް ފައިސާ ޖަމާ ނުކުރެވޭނެ، އޭނަގެ މުސާރައިގެ ބޭރުން ވަންނަ އެއްޗެއް ނޫނީ އެކަމަކު. އިތުރު ފައިސާ ވަދެއްޖިއްޔާ އެ ކުށެއް. އޭނަ ސާބިތުކޮށްދޭން ޖެހޭނެ އެއީ ކިހިނެއް ފައިސާއެއް. އެމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އެކައުންޓަށް ފައިސާ ވަނުން އެއީ އަޅުގަނޑު ދެކޭ ގޮތުން ކުށެއް. އެއީ ހަމަ ޔާމީން ކޮށްގެން ވާނެ ކަމެއް ނޫން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ދެން އަނެއް ސިޔާސީ މަސައްކަތްތައް ކުރައްވަން އިތުރު ބޭބޭފުޅުން ނުކުތުމަކީ މުޅި ގައުމަށް ލިބޭ ހެއްކެއް. އިނގޭތޯ؟ އެމަ އެގޮތުން މިސާލަކަށް ނާޒިމް ވެސް ކުރި މަސައްކަތް ކުރައްވާ ކަމަށް ތިއްބެވީ ވެސް ދެއްތޯ؟ އެ މަދު ނުކުންނަވައިފިއްޔާ މި ހެވޭ. އަބްދުލް ކަމާލްދީން ވެސް އެ މަސައްކަތެއް ނުކުރައްވާ ނުކުންނަވައިފިއްޔާ ހެވޭ. ދެން އަނެއް ސިޔާސީ ޕާޓީތައް އަޅުގަނޑު ވެސް ހަމަ ސިޔާސީ ޕާޓީތައް މި 15 އަހަރު. އިނގޭތޯ؟ އެހެންވީމަ މީ އަޅުގަނޑުމެން، އަޅުގަނޑު ގޯތުރުކޮށްފައި ކަމެއް. އަޅުގަނޑުގެ ތަޖުރިބާއަކީ، އަނެއް ރާއްޖޭގެ ސިޔާސީ ޕާޓީތައް ދެކެ، އަނެއް ވޯޓުލާ އާންމު ރައްޔިތުން ވަރަށް ފޫހިވެއްޖެ މިހާރު. އެއީ، ރާއްޖޭގެ ދެ ސިޔާސީ ޕާޓީއެއް ވެރިކަން ކޮށްފި އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު، އެމީހުން ބުނި ގޮތަކަށް ނޫން އަމަލެއް ނުކުރި، ކޮންމެ ފަހަރަކުވެސް ހަމަ ވެރިކަމަށް އައިސް ކޮންމެ ޕާޓީއަކުން ވެސް ތިޖޫރީ ހިފައިގެން ދަނީ. އެހެންވީމާ، މި ރާއްޖޭގެ ސިޔާސީ ޕާޓީތައް ދެކެ ވަރަށް ބޮޑަށް ފޫހިވެއްޖެ. ރާއްޖޭ ސިޔާސީ ޕާޓީ، މަލްޓި ޕާޓީ ސިސްޓަމް ރާއްޖެއަށް އައިފަހުން ދައުލަތް އިތުރަށް ދަރަނިވެރިވީ، ރައްޔިތުން އަތުން ނަގާ ޓެކްސް އިތުރުވީ، މުދަލުގެ އަގު އިތުރަށް ބޮޑުވީ، ކޮރަޕްޝަން މައްޗަށް ޖެހުނީ، ސިޔާސީ ބޭބޭފުޅުންގެ ގޭގެ މައްޗަށް އެރީ، ސިޔާސީ ބޭބޭފުޅުންގެ މުސާރަ ބޮޑުވީ، އެ ބޭބޭފުޅުންގެ ޖީބު ބޮޑުވީ. ރައްޔިތު މީހާގެ ޖީބު ކުޑަވި، އޭނަ ގަންނަންދާ މުދަލުގެ އަގު ކުޑަވި، މި އޭނައަށް ލިބޭ ޚިދްމަތްތައް ދަށްވި، ކިޔަވައިގެން ހުންނަ މީހާގެ ވަޒީފާ ގެއްލުނީ. އެހެންވެ ސިޔާސީ ޕާޓީތަކުގެ ސަބަބުން މުޅި ދައުލަތަށް ވޭތުވެދިޔަ 15 އަހަރުގެ ތެރޭ ގެއްލުނީ. އެހެންވީމަ ދިވެހިން މިތިބީ ސިޔާސީ ޕާޓީތައް ދެކެ ވަރަށް ބޮޑަށް ފޫހިވެފަ، ސިޔާސީ މަސައްކަތް ކުރައްވާ މި ލީޑަރުންނޭ ކިޔައިގެން އުޅޭ ހުރިހާ އެންމެން ދެކެ ފޫހިވެފަ މި ވާތީ. އެހެންވީމަ މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ސިޔާސީ ޕާޓީ ހަދަން ޖެހޭ ގަޑިއެއް ނޫން. އަޅުގަނޑު ނަހަދާނަން ސިޔާސީ ޕާޓީއެއް. އަޅުގަނޑަކީ މީ 15 އަހަރު ކުރިން ސިޔާސީ ޕާޓީ ހެދި މީހެއްވީމަ އަޅުގަނޑު ދަންނަވާލަނީ. އެހެންވީމަ މުޅި މި ސައިކަލް އެއްކޮށް ތަޖުރިބާކޮށްފައި މީހެއް އަޅުގަނޑު. ސިޔާސީ ޕާޓީ އުފެއްދުމާ، އޭގެ ވާދަކުރުމާ، ވާދަކޮށްގެން ވާ ގޮތާ، މި ސައިކަލްގެ އެއްކޮށް މަސައްކަތްކޮށްފައި މީހެއް އަޅުގަނޑު. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ސިޔާސީ ޕާޓީ އުފައްދައިގެން ވަކި ލިބޭނެ އިތުރު ކުރިއެރުމެއް ރާއްޖޭގެ މާހައުލުގަ މިހާރު ނެތް. އެކަމަކު އެބޭބޭފުޅުން ސިޔާސީ މަސައްކަތްތައް ފެއްޓެވުން އެއީ ހަމަ މުޅި ގައުމަށް ލިބޭ ފައިދާއެއް. އަޅުގަނޑު ނެތިން އެއްވެސް ބަޔަކާއެކު މަސައްކަތް ކުރާކަށެއް އެބައެއްގެ ފަހަތަށް އިނގޭތޯ. އަޅުގަނޑާ އެކުގަ އެހެން ބަޔަކު މަސައްކަތް ކުރައްވަންޏާ އަޅުގަނޑު ހަމަ މަރުޙަބާ ކިޔާނަން. އެބަޔަކާ އެކުގަ މި އެބައިން އަޅުގަނޑާ އެކުގަ މަސައްކަތް ކުރަންޏާ އަޅުގަނޑު މި ތައްޔާރަށް. އެކަމަކު އަޅުގަނޑު އެބައިގެ ފަހަތަށް ގޮސް މަސައްކަތް ކުރާނެ އެއްވެސް ބަޔަކު މިހާރު ރާއްޖޭގައި ނެތް. އެއީ އަޅުގަނޑު ތަޖުރިބާކޮށްފިން ރާއްޖޭގަ މިހާރު ސިޔާސީ މައިދާނުގަ ތިބޭ ހުރިހާ ޕާޓީތަކާ، ހުރިހާ ސިޔާސީ ލީޑަރުން. އެބޭބޭފުޅުންގެ ސަބަބުން މިގައުމު ހިސާބަށް ދެ ޕާޓީ ވެރިކަން ކޮށްފަ ދިޔައިރު ދައުލަތް ދަރާނީ ވަރަށް ބޮޑަށް. ދައުލަތުގެ ކިތައް އެސެޓްތޯ ގެއްލިގެން ދިޔައީ، ކިތައް ރަށްތޯ ގެއްލިގެން ދިޔައީ، އެއާޕޯޓް ގެއްލިގެން ގޮސް ކިހާ ފައިސާއެއްތޯ އަނބުރާ ނަގަން އަޅުގަނޑުމެންނަށް ދައްކަން ޖެހުނީ. އެހެންވީމަ ދައުލަތް އިތުރަށް ދަރާފި، ދައުލަތުގެ އެސެޓްތައް ގެއްލިއްޖެ، ކިޔަވައިގެން ތިބި މީހުން ދައުލަތް ދޫކޮށް ނުކުމެގެން ހިނގައްޖެ. އެހެންވީމަ ސިޔާސީ ޕާޓީތަކަށް ކޮށްދެވުނު އެއްވެސް ކަމެއް ނެތް. އެހެންވީމަ މިއަދު ލީޑަރުންނޭ ކިޔާ ތިބޭ ބޭފުޅުން ދެން އިތުރަށް ދައްކާނެ ވާހަކައެއް، އެމީހުން އިތުރަށް ކިޔާދޭނެ ސްޓޯރީއެއް ނެތް އާންމުންނަކަށެއް. އެހެންވީމަ އަޅުގަނޑު މިހިރީ އަޅުގަނޑާ އެކުގަ އެބޭފުޅުން މަސައްކަތް ކުރައްވަންޏާ ކުރާގޮތަށް، އެބޭފުޅުންނާ އެކުގަ އަޅުގަނޑު މަސައްކަތް ކުރާގޮތަކަށް ނޫން މިހާރު. އާދެ، ޔަގީން އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހަމަ ހެޔޮވެ ސަލާމަތުން ހުރި ކަމަށް ވަންޏާ 2023 ވަނަ އަހަރު މިނިވަން ކެންޑިޑޭޓެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ރިޔާސީ އިންތިޚާބަށް ވާދަކުރަން. އަޅުގަނޑުގެ މި އެޖެންޑާގެ އެންމެ ފުރަތަމަ އަޅުގަނޑު ކުރާނެ މަސައްކަތަކީ، ރާއްޖޭގަ މިތިބަ އިންޑިއާ ސިފައިން އެމީހުންގެ ގައުމަށް އަނބުރާ ފޮނުވާލުން. އެއީ ރާއްޖޭގެ މިނިވަންކަމުގެ ބޮޑު ބުރައެއް. އަދި އިންޑިއާއާ އެކުގަ ހަމަ އެކަށީގެންވާ ރަނގަޅު އަޚުވަންތަ ގުޅުމެއް ވެސް އަޅުގަނޑު ބާއްވާނަން. ހަމަ އެކަހަލަ އަޚުވަންތަ ގުޅުމެއް ޗައިނާއާ އެކުވެސް އަޅުގަނޑު ބާއްވާނަން. އެއްވެސް މިތަނުން ގައުމެއް އުރަން އަރާ އެންމެ ޖީބަކަށް އަޅުގަނޑު ނުކޮށްދޭނަން. ދެވަނައިން އަޅުގަނޑު ކޮށްދޭނެ ކަމަކީ ދިވެހިރާއްޖޭގަ ވަރަށް ގިނަ އަދަދެއްގެ ބިދޭސީ މަސައްކަތްތެރިން އެބަ ތިބި ގަވާއިދާ ޚިލާފަށް އައިސް މިތާނގަ ވިޔަފާރި ކުރާ، އެކި އެކި ކުންފުނިތައް ހިންގާ މީހުން އިނގޭތޯ. އެ ގަވާއިދާ ޚިލާފަށް ކުރަމުން އަންނަ ކަމެއް. 1 ލައްކަ ބިދޭސީން އަޅުގަނޑު ރާއްޖެއިން އަޅުގަނޑު 5 އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ އަނބުރާ ފޮނުވާލާނަން. ދިވެހިރާއްޖެއަކީ އަމަން ގާއިމް ކުރެވިފައި އޮތް މަސްތުވާ އެއްޗިހިން އަޅުގަނޑު މުޖުތަމަޢު ރައްކާތެރި ގައުމަކަށް އަޅުގަނޑު ހަދާދޭނަން. މަސްތުވާ އެއްޗިހި ރާއްޖެއިން އެތެރެކޮށް، ރާއްޖޭގަ ވިއްކާ ނެޓްވޯކްތަކާ އެއްޗިހި ހުއްޓުވާ އެ މަސައްކަތް އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. މަސްތުވާ އެއްޗިހީގަ ޖެހިފަ ތިބި މީހުންނަކީ ވިކްޓިމުން، އެމީހުންނަށް ފަރުވާ ލިބޭނެ އިންތިޒާމް އަޅުގަނޑު ހަމަޖައްސާ އެމީހުން އަނބުރާ މުޖުތަމަޢަށް ގެނައުމަށް ދައުލަތުން ކުރެވޭ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ކުރާނަން. ރާއްޖޭގެ އިޤްތިޞާދީ ސިސްޓަމް އަޅުގަނޑު ރަނގަޅު ކުރާނަން. މި ޓެކްސްތައް އަޅުގަނޑު ކުޑަކޮށްދޭނަން. މި ފްރީ މާކެޓް އިކޮނޮމީއަކަށް ދިވެހިރާއްޖެ ބަދަލު ކުރާނަން. އެމަ ދިވެހިރާއްޖޭގެ ޕޮލިޓިކަލް ސިސްޓަމް ވެސް އަޅުގަނޑު ރިފޯމް ކުރާނަން. ދިވެހިރާއްޖޭގެ ސިޔާސީ ޕާޓީ ސިސްޓަމް ރިފޯމް ކުރުމުގެ މައިގަނޑު އެއްކަމަކީ، އެއްވެސް ސިޔާސީ ލީޑަރަކު އޭނަ ޕާޓީ އިސްކޮށްގެން އޭގެ ބަގުޑި ބައްދައިގެން ނުހުރެވޭ ގޮތަށް ގާނޫނުތަކަށް އަޅުގަނޑު ބަދަލު ގެންނާނަން. އެކަން ކުރާނީ ރާއްޖޭގެ އިލެކްޝަންސް ކޮމިޝަނުން މެނުވީ، ރާއްޖޭގެ ސިޔާސީ ޕާޓީތަކުގެ އެތެރޭގެ އިންތިޚާބުތައް ނުބޭއްވޭ ގޮތް ހަދައިގެން. މީ މުޅި ދުނިޔެ ގަބޫލުކުރާ ނިޒާމް. މިއަދު އަޅުގަނޑުމެންނަށް ޔަގީން ދެއްތޯ ކޮންމެ ޕާޓީއަކުވެސް މި ކުރާ ކަމަކީ އެތެރޭގެ އިންތިޚާބުތައް ރިގުކުރަނީ، ރިގުކޮށްގެން އެ ލީޑަރަކަށް ހުންނަ މީހާ ސަނާ ކިޔާ ކަލްޓެއް ޕާޓީ ތެރޭ އުފައްދަނީ. އުފައްދާފަ އެމީހަކު ޕާޓީ ރިސޯސް ހިފަހައްޓައި ހުންނަނީ އެކަމު ޓެކްސް މަނީގަ ހިންގަނީ. އިނގޭތޯ؟ ދެން ކޮންމެ ޕާޓީއަކަސް ކިޔަނީ މިވެނި މީހާގެ ޕާޓީ، ގާސިމް ޕާޓީ، ނާޒިމް ޕާޓީ. އިނގޭތޯ؟ މީކީ މީހުންގެ ޕާޓީއެއް ނޫން. މީ ޓެކްސް މަނީގަ ހިންގާ ޕާޓީ. މީ ތިބޭފުޅާގެ ލާރީގަ، އޭނަގެ ލާރީގަ، އަޅުގަނޑުގެ ލާރީގަ ހިންގާ ޕާޓީ. އެމަ އަޅުގަނޑުމެންގެ ލާރީގަ ހިންގާކަށް އަޅުގަނޑުމެން ގާސިމް ޕާޓީއެއް ނާޒިމް ޕާޓީއެއް ނޯންނާނެ ހަދާނެ. އިނގޭތޯ؟ އެއީ މުޅި ރައްޔިތުންގެ ޕާޓީ. މިކަން ޔަގީން ކުރެވޭނެ ގޮތަކީ، އެ ޕާޓީތަކުގެ އެތެރޭގެ އިންތިޚާބުތަކަކީ މިނިވަން އިންސާފުވެރި އިންތިޚާބުތަކަށް ހަދައި. އެކަން ކުރެވޭނީ އިލެކްޝަންސް ކޮމިޝަނުން ނުވަތަ ތިންވަނަ ބަޔަކު އޮގަނައިޒްކޮށް ހިންގާ އިންތިޚާބުތަކަށް. އެހެން ނޫނީ ހަމަ ސައްދާމް ހުސޭން ހޮވޭ ގޮތަށް ޕާޓީގެ ލީޑަރު ކޮންމެ ފަހަރަކުވެސް ހޮވެމުން ދާނެ. އިނގޭތޯ؟ 95 ޕަސެންޓަށް ހޮވެމުން ދާނީ ވާދަކުރާ މީހާ ހުންނާނީ ޕާޓީން ކަނޑާލާ. އެހެން އެ ނިޒާމް އެބަޖެހޭ ބަދަލު. އެމަ ރާއްޖޭގެ ޕޮލިޓިކަލް ޕާޓީ ނިޒާމް ވެސް އަޅުގަނޑު ރިފޯމް ކުރާނަން. ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުން އަދަދު މާ ގިނަ ދިވެހިރާއްޖެ. 86 މެމްބަރުންނަކީ މާ ގިނަ އަދަދެއް. އަޅުގަނޑު އޭތި ކުޑަކުރަން ބޭނުން 50 އަށް ވުރެ ތިރިއަށް. އަދި އަޅުގަނޑު ބޭނުން ހަމަ މި ރާއްޖޭގެ ކައުންސިލްތައް ވެސް ކުޑަކޮށް. އެއީ ދައުލަތުގަ އެހާ ބޮޑު ހަރަދެއް ނުވެ ނެގޭނެ. ހަމަ ރާއްޖޭގެ ޕޮލިޓިކަލް ރިފޯމް ވެސް އެބަ ބޭނުން. ރާއްޖޭގެ އިޤްތިޞާދު ރިފޯމް ކުރަން ޖެހޭ، ރާއްޖޭގެ އެންމެ އުތުރުގަ އެބަ ޖެހޭ ޓްރާންސްޝިޕްމަންޓް ބަނދަރެއް ހަދަން. ހަދާފަ ދިވެހިރާއްޖެއަކީ މި ޓްރާންސްޝިޕްމަންޓްގެ ހަބަކަށް ދިވެހިރާއްޖެ ބަދަލު ކުރަން ޖެހޭ. އެހެންވީމަ މިހިރީ ވަރަށް ބޮޑެތި ރިފޯމް ރާއްޖެ ގެންނަން އަޅުގަނޑު ގަސްތު ކުރާ. ކޮރަޕްޝަން އެބަޖެހޭ ނައްތާލަން ދައުލަތުގެ ހުރިހާ ހިސާބެއްގަ. ވަރަށް ބޮޑަށް ކޮރަޕްޝަން މިހާރު އަރަގަނެފަ މިހިރީ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދައުލަތް މިދަނީ ދަރަމުން ކޮންމެ ދުވަހަކުވެސް. އެމަ އިރާދަކުރެއްވިޔާ ހަމަ ކޮރަޕްޝަން ވެސް އަޅުގަނޑު ނައްތާލާނަން. ހަމަ މި ޒީރޯއާ ހަމައަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ކޮރަޕްޝަން ގެންނާނަން. އެހެންވީމަ މިހިރީ ވަރަށް ބޮޑެތި ރިފޯމް އަޅުގަނޑު ގެންނަން ހުރި. އިރާދަކުރެއްވިޔާ ރާއްޖެ ޓްރާންސްފޯމްކޮށް މުޅިން އެހެން ރާއްޖެއަކަށް އަޅުގަނޑު ބަދަލު ކުރާނެ. އެހެންވީމަ ރާއްޖެ މުޅިން އެހެން މިސްރާބަކަށް ބަދަލު ކުރުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރަނީ. އެހެންވީމަ އެއީ އަޅުގަނޑުގެ މެސެޖަކީ ވެސް. މި ރާއްޖޭގަ އެތައް ބަޔަކު ވެރިކަމަށް އައިސް ގޮއްސި. ރާއްޖޭގަ ބަދަލެއް ނައި އެއްގޮތަކަށް. ބަދަލު އައިކަމަށް ވަންޏާ އައީ ސިޔާސީ ބޭބޭފުޅުންގެ ޖީބަށާ، އެ ބޭބޭފުޅުންގެ ގޭގެ މައްޗަށް އެރުމަށާ، އެ ބޭބޭފުޅުންގެ އާއިލާގެ ވަޒީފާ ދިނުމުގަ ބަދަލު އައީ. ދިވެހި ރައްޔިތުންނަށް ދިވެހި ރާއްޖެއަކަށް ބަދަލެއް ނާދޭ. އެހެންވީމަ އަޅުގަނޑު މި ހަމަ ވަކާލާތު ކުރަނީ ދިވެހި ރާއްޖެ ބަދަލު ކުރަން ދާނެ. ދިވެހި ރާއްޖެ އެހެން މިސްރާބަކަށް ގެންދަން އަޅުގަނޑު މި ދާނެ. ދިވެހި ރާއްޖެއަކީ ކިޔަވައިގެން ތިބި މީހުންނަށް ފުރުސަތު އޮތް، ވިޔަފާރި ކުރުމުގެ ފުރުސަތު ދިވެހިންނަށް އޮތް ގައުމަކަށް އަޅުގަނޑު ހަދަން ދާށޭ. އެ ރަށޭ އަޅުގަނޑުމެންނަށް ކިޔައިގެން ދޭނެ. އަޅުގަނޑުގެ ވިޝަންއަކީ 2045 ވަނަ އަހަރު އަންނައިރު ދިވެހިރާއްޖެއަކީ ތަރައްގީ ވެފައި ގައުމަކަށް ބަދަލުކުރުން. އެކަން ކުރެވޭނީ އަޅުގަނޑު މި ދަންނަވާ މަގުން އަޅުގަނޑު ދަތުރުކޮށްގެން. ކޮރަޕްޝަން ހުއްޓުވާލަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ ސޮސައިޓީގަ މިހިރަ މަސްތުވާ އެއްޗިއްސާ މި ގޭންގްތަކާ އެއްޗިހި ހުއްޓުވާލަން ޖެހޭނެ. މި އާދަޔާ ޚިލާފަށް މި ބިދޭސީން އަދަދު އަޅުގަނޑު މަދުކުރަން ޖެހޭނެ. އަދި އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެން އިޤްތިޞާދު ރިފޯމް ކުރަން. އެހެންވީމަ މިހިރީ ހަމަ ވަރަށް ބޮޑެތި ކަންތައްތައް އަޅުގަނޑު ކުރަން. އިރާދަކުރެއްވިޔާ ހަމަ އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން އޮވޭ އެކަންކަން އަޅުގަނޑު ކުރެވޭނެ. އަޅުގަނޑު ހަމަ ތާއީދު ކުރަނީ ރިޔާސީ ނިޒާމަކަށް. ރާއްޖޭގަ މިއޮތީ ރިޔާސީ ނިޒާމެއް އަޅުގަނޑު ގެނެސް ދޫކޮށްލައިގެން. މި ނިޒާމް ގެނައިރުވެސް އަޅުގަނޑަކީ ރިޔާސީ ނިޒާމަށް ކެމްޕޭން ކުރި މީހެއް. އަދި ރާއްޖޭގަ އޮންނަން ވާނީ ހަމަ ރިޔާސީ ނިޒާމެއް. ބަރުލަމާނީ ނިޒާމެއް ގެންނަން އުޅެނީ އެންމެ ބޭފުޅެއް. އެ ބޭފުޅާ ރަނގަޅުވާނީ އަސްލު ބަރުލަމާނީ ނިޒާމެއް ނޫން، އެ ބޭފުޅާ ރަނގަޅުވާނީ ރަސްކަމެއް. ސަބަބަކީ އެ ބޭފުޅާއަކީ އެ ބޭފުޅާގެ ވެރިކަމުގަ މީހުން އަނެއް ހައްޔަރުކޮށް ގަވާއިދާ ޚިލާފަށް އަނެއް ގިރިފުއްޓަށް ގެންގޮސް ބައިތިއްބައިގެން އުޅުނު ބޭފުޅެއް. ދެއްތޯ؟ އެ ބޭފުޅާއަކަށް އަސްލު ބަރުލަމާނީ ކަމަކު ނުދާނެ. އެ ބޭފުޅާ ރަނގަޅުވާނީ ރަދުން އަޅުގަނޑުމެން ކިޔާ ބެހެއްޓިއްޔާ. އެހެންވީމަ ރާއްޖޭގަ މިހާރު މިއޮތް ނިޒާމް މީ ހަމަ ރަނގަޅު ނިޒާމެއް.